साइक हेलो लव यू लव यू लव यू। अच्छा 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 हाय भाभी जी हम के বুঝতে পারলাম না তোমার আইডির নাম। হ্যালো সবাই, কিউট গার্ল थैंक यू, अंसुल सिंह थैंक यू थैंक यू थैंक यू। सबाई को रिक्वेस्ट कर रही हूँ जो लोग अभी भी सब्सक्राइब नहीं किया तो चैनल को सब्सक्राइब कर दीजिए। सब लोग को कर रही हूँ, क्यों तो लव लाइक दीजिए, कोई भी लव लाइक नहीं दिया। कहाँ से हुए, कौन सी लैंग्वेज है? बांग्ला। हाय हेलो কেমন আছো মুত না? हाय भाई जान, बोलो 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 जान पाखी কেমন আছো? हम तो बंगाली है ना, बांग्ला भाषा में बोलता हूँ, बात करता हूँ। कमेंट कमेंट कमेंट, जो लोग लाइक पे है सो सब लोग को बोल रही हूँ कमेंट करने के लिए। थोड़ा थोड़ा करके सब लोग कमेंट कीजिए, कमेंट चाहिए कमेंट। मेरा गर्लफ्रेंड बनोगे? नहीं, मेरा शादी हो गया ना, 19 साल हो गया, ज़्यादा नहीं हुआ, 19 साल हो गया। कमेंट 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 चाहिए कमेंट। কমেন্ট কোথায়? কমেন্ট করো, যারা যারা ওয়াচিং এ আছো সবাইকে রিকোয়েস্ট করবো কমেন্ট করার জন্য। যারা যারা এখনো ওয়াচিং এ আছো সবাইকে রিকোয়েস্ট করবো কমেন্ট করার জন্য, ঝটপট করে কমেন্ট করো। নাগরাজ রাজ জানপাখি হাই মাই জান, বলো কেমন আছো? আমি পড়েছি উত্তর দাওনি। অনলি মাই গার্লফ্রেন্ড রে, ও আচ্ছা আচ্ছা। কমেন্ট কোথায়? কমেন্ট চাই, কমেন্ট করো। ইউটিউবে লাইভে মানে কি হয়, মানে ওয়াচিংটা উঠবে, উঠেই ওয়াচিং নেমে যায়, এটার মানে কি বুঝে পাই না। উঠেই নেমে যায়, ধপাস করে ওঠে, ধপাস করে নেমে যায়। जीरो हो गया लाइव। सो क्यूट माई जान बाबा, অনেক অনেক ভালোবাসা। লাইক নেই, কোনো কিছু নেই, কিছু বুঝতে পারি না আমি লাইভে, এখানেও কিছু দেখতে পাচ্ছি না। कमेंट चाहिए, कमेंट कोথায়? कमेंट करो कमेंट, जो लोग अभी भी कमेंट नहीं किया सब लोग को बोल रही हूँ कमेंट करने के लिए, कमेंट तो करो, कमेंट चाहिए कमेंट हमको। थैंक यू, 3 জন লাইক করেছো, থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ। कमेंट कोথায়? कमेंट चाहिए, कमेंट कोথায়? कमेंट करो ताड़ाताड़ी, उड़ा धुरा कमेंट, जो लोग हैं तो सब लोग को बोल रही हूँ उड़ा धुरा कमेंट करने के लिए। আমার নাম কি বলো তো? নাগরাজ রয় না কি বলো তো? বুঝতে পারি না তোমার নামটা, বুঝতে পারি না, বাংলায় লেখো। নগররাজ, নগররাজ, নগর আসছে না, বাংলায় লেখো। সো নগররাজ নাকি বুঝতে পারি না, তোমার নামটা কি বলো তো? জান পাখি তোমার নাম, ওটাই ঠিক আছে, আর কোনো নাম লাগবে না। জান পাখি, জান জান জাन, तुम्हारा नाम है जान पाखी।